నమస్కారం ఏడిఎన్ న్యూస్ కి స్వాగతం. ఎంజీఆర్ గిఫ్ట్ అండ్ గ్రీనరీ వారి ప్రారంభోత్సవ ఆహ్వానం. మా వద్ద అన్ని రకాల శుభకార్యములకు గిఫ్ట్ ఐటమ్స్ అతి తక్కువ ధరలకే లభించును. సంప్రదించండి ఎంజీఆర్ గిఫ్ట్ అండ్ గ్రీనరీ, ఈశ్వరయ్య కాంప్లెక్స్, త్రిభువని సెంటర్, రైల్వే స్టేషన్ రోడ్, వెంకటగిరి. నెల్లూరు జిల్లా వెంకటగిరి పట్టణంలోని పలు ప్రాంతాలలో వెంకటగిరి చెందిన హైదరాబాద్ నివాసి హీలింగ్ హస్తా చైర్మన్ బొలిగర్ల మస్తాన్ యాదవ్ విస్తృతంగా పర్యటించారు. ముందుగా పట్టణంలో వెలసి ఉన్న గ్రామశక్తి శ్రీ పోలేరమ్మ అమ్మవారిని దర్శించుకుని ప్రత్యేక పూజ నిర్వహించుకున్నారు. అనంతరం విశ్వోదయ కళాశాల క్రీడా ప్రాంగణంలో ప్రముఖ వ్యాపారవేత్త గంగోటి నాగేశ్వరరావు వారి ఆధ్వర్యంలో నిర్వహిస్తున్న క్రీడా పోటీల్లో పాల్గొని వీక్షించారు. తదనంతరం కలపాడు గ్రామం నుండి హిమశ్రీ గ్రూప్ ఆఫ్ చైర్మన్ శ్రీనివాసరావు ఆధ్వర్యంలో నిర్వహించిన వైద్య శిబిరంలో పాల్గొని పలువురికి వైద్య సేవలు అందించి మందులను పంపిణీ చేశారు. అదే క్రమంలో చిలుగంపాడు గ్రామ శివారులోని వ్యవసాయ పొలాల్లో నిర్వహించిన క్రీడా పోటీల్లో పాల్గొని గెలుపొందిన విజేతలకు బహుమతులు ప్రదానం చేశారు. చివరగా గొల్లపాలెంలో నిర్వహిస్తున్న ఆతర్వల్లి గంధ మహోత్సవంలో పాల్గొని పూజలు నిర్వహించుకున్నారు మస్తాన్ యాదవ్. చట్టం, న్యాయం, ధర్మం. ఇది 6వ సంవత్సరం మీకు 5,000 రూపాయలు. పొంగల్ మ్యాచ్ ఎవరికి? నేను చిన్నప్పటి నుంచి అనుభవించిన జ్ఞాపకాలన్నీ ఈరోజు మనసారా ఆస్వాదిస్తున్నందుకు సంతోషంగా ఉంది. సో వెంకటగిరిలో మేము చిన్నప్పుడు ఈ కనుమ పండగ అంటేనే కాశీతోటికి వెళ్ళటం ఇవన్నీ చాలా మంచి గుర్తులు. చదువు రీత్యా నేను మెడిసిన్ చదవటం, అక్కడ ఉండి అక్కడే ప్రాక్టీస్ చేయటం, ఇవన్నీ కొన్ని రోజులు మిస్ అయ్యాను. సో అవన్నీ కూడా ఈ రోజు నుంచి నేను తీపి గుర్తులుగా పెట్టుకొని ఇక నుంచి వెంకటగిరి ప్రజలకు అందరికీ ఈ పండగ సందర్భంగా హ్యాపీ న్యూ ఇయర్ అండ్ పండగ శుభాకాంక్షలు తెలియజేసుకుంటూ అందరికీ ధన్యవాదాలు చెప్తూ ఉన్నాను. అలాగే ఈరోజు నన్ను ఆదరించిన, నేను అవార్డు తీసుకుని వచ్చి నా అవార్డు నిమిత్తం వీళ్ళందరూ నన్ను ఆదరించి నాతో ఈ పండగనంతా వాళ్ళు టయాన్నంతా కూడా పర్టికులర్గా నా కోసం స్పెండ్ చేసినందుకు ప్రతి ఒక్కరికి పేరు పేరున అందరికీ, నా స్నేహితులకు అందరికీ నేను ధన్యవాదాలు తెలియజేస్తున్నాను.